이거 밟으면서 가는 거 아니야? 나는 좋아요. 아빠 나도 해줘. 알았어. 왁! 저도 해주세요. 저도요. 무서워요 사람은. 그래서 가만히 있으면 돼, 알았지? 그리고 여기 멧돼지도 있거든. 근데 멧돼지도 가만히 있으면 돼, 알았지? 멧돼지도 가만히 있으면 되고 벌레도 막 강아지는 멧돼지 이렇게 말하는 거 알았어. 진짜 위험한 여기가 진짜 위험한 그래 잘 타는 사람. 데야. 여기 두 명. 자, 여기는 다리를 쭉 펴야 돼. 간다. 꽉 잡아. 꽉 다리 들고 다리 들고. 자, 와! 아!